अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः मह्यं कदा ददाति स्वपदान्तिकम्। हे कृष्ण करुणासिन्धु दीनबन्धु जगत्पते गोपेश गोपिकाकान्त राधाकान्त नमोस्तुते। तप्तकाञ्चन गौराङ्गी राधे वृन्दावनेश्वरी वृषभानुसुतां देवीं तां प्रणमामि हरिप्रिये। आजानुलम्बितभुजौ कनकावदातौ सङ्कीर्तनैकपितरौ कमलायताक्षौ विश्वम्भरौ द्विजवरौ युगधर्मपालौ वन्दे जगत्प्रियकरौ करुणावतारौ। नमोऽस्त्रिकालसत्ताय जगन्नाथसुताय सपित्राय सपुत्राय सकलत्राय ते नमः। अवतीर्णौ सकारुण्यौ परिच्छिन्नौ यदीश्वरौ श्रीकृष्णचैतन्यनित्यानन्दौ द्वौ भ्रातरौ भजे। আমার ভক্তের পূজায় আমা হইতে বড়, সেই প্রভু বেদে ভাগবতে করিয়াছে দৃঢ়। वाञ्छाकल्पतरुभ्यश्च कृपासिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय जय श्रीचैतन्य जय नित्यानन्द जयाद्वैतचन्द्र जय गौरभक्तवृन्द। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। पञ्चतत्त्वात्मकं कृष्णं भक्तरूपस्वरूपकं भक्तावतारं भक्ताख्यं नमामि भक्तिशक्तिकम्। বয়সান্ত বৈষ্ণব গিরিগিথানি, আজি এ দশার ফামে আজি 12 দিনকার দিনহান আমার নাও অকনে বন্ধ অইলে হবাই তিব, মারি গরম নপরে। আইলে খালি শব্দ আনবে। তো আমার নিয়ম মতে আজিকার নিয়ম ভাঙ্গা যেহান ঔহান আমার গাঙর লেরিকুলা রইলম করতই। তো আজিকার 12 দিনকার এ নিয়মর আসর এগত পুলদেশে হাবি বৈষ্ণবর চরণে কোটি কোটি ভক্তি কাত করিয়া আজি ইয়দাম বেলিয়া গেছেগা এ মিতা বৈষ্ণব, বয়সান্ত বৈষ্ণব গিরিগিথানি, আমার শ্রীমদ্ভগবত থাকে, বন্ধ দিয়ে হবাই কি? শ্রীমদ্ভগবদ্গীতা ধর্মগ্রন্থে মাতেছেতা আমার 365 দিনে দৌড়তা দিন আহান, অর্থাৎ 24 ঘন্টা যেহান, উতার মাঝে দক্ষিণায়নর 6 মাস এহানরে রাতিহান বুলেছে, বারো উত্তরায়ণর 6 মাস এহানরে দিনহান বুলেছে। তো পৌষ সংক্রান্তিত্ত আষাঢ় সংক্রান্তি, আষাঢ় সংক্রান্তিত্ত পৌষ সংক্রান্তি, এহানরে আমি দুই ভাগে ভাগ করিয়া দিনহান এবং রাতিহান লেপ করিয়া। তো যে কোনো মিতাগ দৌ অইলে পরিবারর মানু তাই চিন্তাহান করতারা, গাঙর মানু চিন্তা করতারা, এবং আমিও জীবনে সাধনা করিয়ার হান যে জিংতা অয়া থাইতে আপদ বিপদে তাতে হাব্বিও থাইতাই নুঙেইলেইরান, হাব্বিও থাইতইহান, কিন্তু 84 লক্ষ যোনি ভ্রমণ করিয়া যে মানব দেহাগ পাসি, এ মানব দেহাগ আরাকৌ কয় লক্ষ কয় কোটি যোনি ভ্রমণ করতইগা ঔহান আমি লেপ করে নারিয়ার। তবে পুণ্যকর্ম খানি করেসি আর মানব দেহ ধারণ করিয়া ভারতবর্ষ বুলতারা দেশ উহানাত, সনাতন ধর্ম উহানাত, বিষ্ণুপ্রিয়া মণিপুরী বুলতারা কুল উহানাত জরম অইয়া। যে কুলহানাত আমি মহাপ্রভুরে অবতার করুইয়া মহাপ্রভুর দনিহানল নামের ধ্বজ আগে করি পাশে চলে গৌরহরি বুলিয়া আমি লীলা কীর্তন করিয়ার। এহান সমগ্র বেদ বেদান্ত উপনিষদ শাস্ত্রতা হাব্বি মন্থন করিয়া, শাস্ত্রতা হাবি মন্থন করিয়া ভাগবত ধর্ম এহানর ভাগবতর রসামৃত তত্ত্বময় রস উতা হাবি আস্বাদন করিয়া মহাপ্রভু আপনি আচরি ধর্ম জীবেরে শিখাই বুলিয়া নিজে আচরণ করিয়া, নিজে কীর্তন করিয়া, নিজে লীলা করিয়া জীবরে উদ্ধার করানির মতো পথ যেগ দেহাসে ও পথ উগ ইলয়াই আমি সমগ্র মণিপুরী সমাজহানে গৌরাঙ্গ মহাপ্রভুর অবতার দিয়া আমি সংকীর্তনহানও বুলিক, লেরিক হুনানিহানও বুলিক, যেহানও আমি করিয়ার। তাই আজিকার মৃতা বৈষ্ণব গিরক এগর পরিবার এহানে জিয়াজি পুতে মনিতারাহান যে আমার বাবাও কুরাং গেলগাতা, তার গন্তব্যস্থলহান কুরাং। এবং আমার বাবাগর গতিহান কিহান এহান স্বাভাবিকভাবে শৌ আগো গরত্ত নুকুলে যেসাদে গার্জিয়ানে বিসারতারা শৌ আগো হত্তমৌ জাগাত ফৌইলগা না না ফৌইলগা। তাই বাপক এগই সেবা করিয়া জিয়াজি পুতে তারে হাব্বিরে ডাঙর করিয়া বিদায় অইয়া গেছেগা, সমাজর নিয়ম নীতির ভিতরে চাইয়া গেছেগা অথকইয়া। তার যাত্রা উহান সম্বন্ধেও আমারতা খালকরানিহান থকর এবং উহান খালকরিয়াই আমার লেরিকুলার দশার ঘরে 12 দিনকার দিন এহানাত স্বর্গারোহণ করুইয়া। আজি মৃতাগরে উদ্ধারর পথ আগ বিসারতারা। তাই আজিকার নাম এহানাত কুলদেশী বৈষ্ণব ঘরর মানুয়ে হাব্বিহান হারপেইবা যে পৌষ সংক্রান্তিত্ত আষাঢ় সংক্রান্তির ভিতরে যেতা দৌ অইতারা, ইহধাম ত্যাগ করতারা, তা নরকগামী নাইতারা। কিয়া বুললে, এহান তাই উত্তরায়ণ চলের হান। অর্থাৎ উত্তরায়ণ হমিলতা কোন দিনেত্ত? সংক্রান্তির, পৌষ মাসর সংক্রান্তি। এবাকা পৌষ, মাঘ, ফাল্গুন, চৈত্র, ফাল্গুন লালইয়া চৈত্র মাসেগাহান, অর্থাৎ বসন্ত ঋতুহান। তে এ মৃতা বৈষ্ণব এগতে আরাকৌ পুণ্য সে হুদ্দা উত্তরায়ণ পাসে অয়া নাগই, বসন্তর সময় এহানাত বয়সান্ত বৈষ্ণব গিরি গিথানি। আজিকার নাম এহানাত আমার সমাজর শ্রেষ্ঠ ওজা বহেসে, আমার কুলচন্দ্র ওজা বহেসে, অধীর ওজা বহেসে, আরাকৌ বৈষ্ণব বহে দেসি। কারণ আমি তে লেরিকুলা, আমি তে হুকানা রুক চাবিয়ারতা, ইসালপা ডাকুলাইতে রস চাপতারা। অতএব ওজা লুকরাং, ওজা বরেয়া, তানু আমার নিয়ম নীতি, রাস এতা কিতা হাব্বি আয়ত্ত কলা করি মালঠেপ গতাইতারা। লেরিকুলা হতে পাতা আহান দুহান মুখস্থ করিয়া আহের। কিন্তু ইসালপা মালঠেপ গত আমার এতা অমৃত ভাণ্ডারে ও হাবিও সানিয়া আহের। অনেকেই মনে করতে পারে যে লেরিকুলাগই হাবি হারপার বুলিয়া, লেরিকুলাগই নিয়াম হার নৌপার। কিয়া বুললে, ওজা বরেয়া উসাদে লেরিক তামকরেসি, উসাদে লেরিকুলা ও যুগ উহান এবাকা নেই। আগে দে চেরুকানন্দরাং লেরিক তামকরার, আমার চন্দ্রশেখর ওজা উনামর, আমার ওজাই হাবিতা হুনের হারপার, অতি মি হারৌরি। গিয়া লেরিক তামকরিয়া উপৈত্য নিয়ম নীতি হারপেয়া লেরিক তামকরিয়া ইয়াদে লেরিক দেসিগাত। আমার নালিবাড়ি রাধামোহন ওজাই বৃন্দাবনে গিয়া এ লাইনে গো হাবিগো পাকরিয়া ইয়া লেরিক দেসেগা। এবং তারাং পাকরিয়া ব্যাসমুনি লেরিক দের। আজিকালিতে পাতা হান উল্টিলা করি গৌরাঙ্গ বন্দনা হান না দেও লেরিক দেকুরা লেরিকুলা হান মাই নুকুলেস। এ নিয়ম নীতি এতার ভিতরে আসি এতা হাবি হারপেইতারাতা কুনতাই? আমার ইসালপা ডাকুলা, কুলর বাবক, নাম বাবকে সমাজহান ধরিয়া থসি। এহান মি আগে হার নাপাসু। মি কোনা কইয়া এমএ পাস করানি, বিএ পাস করানি, পিএইচডি পাস করানি, মানে চাকরি বানার বিদ্যাহান। উহান নামর বিদ্যাহান নাগই। নামর বিদ্যাহানতে মাসে বত হিকতেই বিদ্যা উহান। বৈষ্ণবরে চরণে ভক্তি করিয়া হিকতেই বিদ্যা উহান তাই নামর বিদ্যাহান। আমার MA BT pass মানু আগরে যদি মাসে বত বওয়া দিয়ার, আধা ঘন্টা লেকচার আহানর পরে ঠেলা নারতই, কিন্তু ইসালপাগই বিয়ান্ত করতে গিয়ে পরদিনকার বিয়ানকার বেলা পেয়া তা রেডি করিয়া বহে। সাগরগর ভান্ডারগলো বহের লাগো না, কিন্তু তার হাইয়া না লাগো হ্যাঁ। ঔরা একাদিনে অধিবাসহান যেহান অকরলা বরার ইশালপাগো বুকগ ফুলিয়া গিয়া উবারগাগো, কালিকার বিয়ান পেয়া এলা রেডি করিয়া যারগাগো। এহানির ভিতরে কই প্রকার এলা আছে, কই প্রকার রস আছে, কই প্রকার তত্ত্ব আছে ঔহানতে হিকাছে গিরক ঔগই, যেগই মাথা মারেছে ঔগই, যেগই পীড়া মারেছে ঔগই, হারপাসেতা নাই। এহানতে কিতা মুখস্থ করিয়া হদিহা, A square minus B square pass করিয়া মেট্রিক বেটার পানাহান থা। A square minus B square বুলিয়া মেট্রিক পাস করানি ঔহান। লাইন আহান দুহান মুখস্থ করিয়া বিএ পাস করানি ঔহান আহান। মহাপ্রভুরে উদয় করানি ঔহান আরাক আহান। স্বয়ং ভগবান শ্রীগোবিন্দ আয়া, যুগল রূপে আয়া আমার ঠেকত ফকরে পারতারা গিরি গিথানি ইলতাই মহাপ্রভুর পথে আত্মসমর্পণ করেছিতা। ঔহানলো আমার শাস্ত্রে মাতেছেহান যে নামর পথগ ইলতাই আলাদা পথগ, নামর পথগত ইকরা বিদ্যা ঔতার কোনো স্থান নেই। বয়সান্ত বৈষ্ণব গিরি গিথানি, ধারাপাদি করিয়া যেহান বিদ্যা ঔহানে, নামর বিদ্যা ঔহানে আলাদা। বয়সান্ত বৈষ্ণব গিরি গিথানি, আজি মি বৈষ্ণব আগর নাঙহান উচ্চারণ করিং, আমার অজা গিরকে হারপা থাইব, কুলচন্দ্র অজাও আছে, হাব্বি হারপা থাইবা। গোপাল দাস বৈরাগ্য ঠাকুর। গিরি গিথানি, নাঙ এহান আমার সমাজে বিরাট ডাঙর নাঙহান। গিরি গিথানি, খানিক বৈষ্ণব বন্দনা আহানাত মি গোপাল দাস বৈরাগ্য ঠাকুরর ইতিহাস আহান, বৈষ্ণব কাহাকে বলে, বৈষ্ণবর জ্ঞান এহান কিসাদে এহান হারপানিকা। কারণ আমার পরবর্তী ইশালপা লেরিকুলাগই তার নিয়মে লম করতই, আমি হুদ্দা প্রভুর নামর মহিমার কীর্তন এহানি করে দিয়া আমি লম করতৌহান। কারণ আজি নরোত্তম ঠাকুরে মাতেরহান, বৈষ্ণব চরণ রেণু ভূষণ করিয়া তনু, যাহা হইতে হয় অনুভব, মার্জন হয় ভজন সাধু সঙ্গে অনুক্ষণ। বৈষ্ণব চরণ রেণু ভূষণ করিয়া তনু, যাহা হইতে হয় অনুভব। গিরি গিথানি, লেরিকর বিদ্যাহানতে আজি পাকরহ 10 বছর পরে ঔহান মাঙয়া যিতইগা, কিন্তু বৈষ্ণবর চরণত্ত পেইতেই বিদ্যা ঔহান উঠানা না নিকালতাই দিন ঔহান আয়া তোরাং উপস্থিত অইতইগাহান। ঔ বিদ্যা ঔহান ইহকালে গুরু, পরকালে গুরু। ইহকালে যে গুরুগরাং তি নামহান লইয়া যে বিদ্যাহান হিকসত, এ গুরুদেবগ কোনোদিন মরেরগ নাগই। ইহকালে যেগরাং আত্মসমর্পণ করেসত ঔগই মাতেরতা পরকালে তর মর দেহা অইতই, যেহানি বাগাদে আনা লম করেসে ঔহানি বাগাদে আনার কা মি বারো আইতৌ এবং তেউ পাকরানির কা আইতেইগ। এ নামর ভজনর গুরুকরণ এহান, নামর ভজনর গুরু শিক্ষাহান, এহান জন্ম জন্মান্তরের শিক্ষাহান। এহানাত লাগের বস্তুহানি ইলতাই আত্মসমর্পণ। শ্রীগুরুর চরণে আত্মসমর্পণ। বয়সান্ত বৈষ্ণব গিরি গিথানি, আজি আমার শ্রীল ভুবনেশ্বর সাধু ঠাকুর, যেগরে সমগ্র সমাজে নানে সমগ্র সমাজ হুদ্দা বুললে আমি সাধু বাবারে হুকাং করতাঙাই। ভুবনেশ্বর সাধু ঠাকুর সমগ্র পৃথিবীর বৈষ্ণব সমাজর শিরোমণি আগো। মণিপুরী সমাজে জন্ম স্যার, আমি মণিপুরীগ বুলিয়া। আমি মণিপুরীগ বুললেও ভুবনেশ্বর সাধু ঠাকুর মণিপুরীগ নাগই। সমগ্র গৌড়ীয় বৈষ্ণব সমাজর হিমালয়গর সাদানে উস টেঙারাগো। ঔ উস টেঙারা উগর আরাক উস টেঙারাগো নাম লসিলগা, উগর নাঙ ইলতাই গোপাল দাস বৈরাগ্য ঠাকুর। বয়সান্ত বৈষ্ণব গিরি গিথানি, এ গোপাল দাস বৈরাগ্য ঠাকুর এগো ভুবনেশ্বর সাধু ঠাকুরর পৈলাকার শিষ্যগ। এবং ভুবনেশ্বর সাধু ঠাকুরর পৈলাকার শিষ্যর পারেঙে পাথারকান্দির তনুবাবু সিংহ, মাছুঘাটর কৃষ্ণকুমার সিংহ, পিছেকার পারেঙে আয়া হরিদাস, যোগেন্দ্র, রাখাল দেববর্মা, আমার রাজারগাঁও, এসাদে সাধু বাবার বৈষ্ণবর পারেংহানে। এ পারেং এহানর শিরোমণি দুগো পৈলা আহিলাতা, আগর নাঙ ইলতাই গোপাল দাস বৈরাগ্য ঠাকুর, আরাক আগ ইলতাই আমার পাথারকান্দির তনুকুমার দেববর্মা। তনুকুমার দেববর্মার শিক্ষায় দীক্ষায় সাতে বাতে তা পরিপূর্ণগ। পরিপূর্ণ ইয়া রিটায়ার্ড ইয়া গিয়া তা সাধু বাবাই পাথারকান্দিত আয়া নিয়া তারে গোবিন্দবাড়িগ সমানা দেছে। কিন্তু আরাক সাধু বাবার তনুবাবুর নেংকাগ, আরাক সাধু বাবার শিষ্যগ আসিলগ, সুপকরেও বিদ্যাহান নেই। বিদ্যাহান বুলতে তার নাঙহান পেয়াই করে নারের শিষ্যগ আসিলগ, নাঙ ইলতাই গোপাল দাস বৈরাগ্য ঠাকুর। এ গোপাল দাস বৈরাগ্য ঠাকুর এগ ইলতাই আজি আমার রাধা মাধবর উৎসবহান যেহান তিলকপুরে, মাধবপুর তিলকপুরে যেহান অর, ঔ গাঙ উহানাত্ত মামাক লকৈরগর বারমুনির কাটাখালে আইয়া লেরিক তামকরেসেগা। অরিজিনাল তার হত্তুকার ঘরগ ইলতাই এবাকা যে মালঠেপগত রাধা মাধবহান বহের ঔ গাঙ উহানর শৌগ। তার মামাক লকেইগর ইলতাই বারমুনির কাটাখালে। তার বাপকর নাং সোনাচান সিংহ। এ গিরক এগই জরম অইয়াই তা কৃষ্ণ ভক্তগ। তনুবাবু গাছি, কৃষ্ণকুমার গাছি, হরিদাস গাছি, চাকুরি করিয়া কিতা করিয়া বয়স অইয়া গেসেগা তা। এ শৌ এগতে কিন্তু জরমসে দিন উহানেই কৃষ্ণ ভক্তগ। লেরিক তামকরানি বুলতে তা আখ্যান হারপাসে কুংহান, প্রভুর নামর মহিমাহান ছাড়া আরাক লেরিক আহান নাচা। 12 বছর বয়সে সাধু বাবার নবদ্বীপ ধামে মাঙইলগা তা। 12 বছর কাল শৌগ এলপির স্কুলেত্ত বেলিয়া গিয়া সাধু বাবার গোবিন্দ বাড়িগ যেগ হংকরেসে উহানাত গিয়া সাধু বাবার উপেইত গিয়া সাধু বাবার চরণ সেবা করিয়া সাধু বাবার ইহধাম লমকরানি পেয়া সেবা করিয়া হদিয়া রাধা কুণ্ডে রাধারানীর নির্দেশে সাধু বাবার সেবা লমকরিয়া হদিয়া সাধু বাবাই এ শৌ এগরে মাতেহিলতা, হে গোপাল দাস, তিতে বিদ্যা শিক্ষাহান সুপ করেও নেইগো হানতে, এপেইর বগলকেই এতাই তোরে নিয়াম হিন্দিতাই। তনুবাবুরাংতে বিদ্যাহানও আছে, আইন কানুনও হারপারগো আছে, তনুবাবু রাধাকুণ্ড এগো, গোবিন্দ বাড়ি এগো তা মাইরে তা হাব্বি করিয়া রক্ষা করে পারতই। বাবা, তোরে মি এগো দিলেতে, বিদ্যাহানও নেইগো হানতে, তি রাধারানীর ভজন উহানাত তোরতা ব্যাঘাত অইতই। বাবা, তিতে রাধারানীর সালে বিদ্যাও না তামকরেসে হানতে, তোরে গুরুদেব হিসাবে বিদায় দেউরি, রাধাকুণ্ড বুলতারা উহানাত গিয়া রাধারানীর নিত্য সেবা করিয়া থাকগা। এরে গোপাল দাস বাবাজি সালইতা সাধু বাবার চরণে ভক্তি কাত করিয়া সুদূর বৃন্দাবনে, আজিকার বৃন্দাবন আর নাগই, জঙ্গল ফাড়ি দিয়া সাধু বাবার নির্দেশ লইয়া জয় রাধে বুলিয়া যেবাকা গেলগা উপেইত, বয়সান্ত বৈষ্ণব গিরি গিথানি, রাতি তা উপবাস করিয়া আসে হা, রাধারানীয়ে দর্শন করল, গিয়া হমিব জাগা না পেইল হতে। রাধারানীয়ে নিংকরল হান, মোর পরম ভক্ত ভুবনেশ্বরর শিষ্যগ গোপাল দাস বাবাজি আইয়া রাধা কুণ্ডে আইয়া একাদশী করিয়া থানা হানতে নাইতই বুলিয়া কুমারী নিঙল শৌ অইয়া ক্ষীরর বাটি আগল গিয়া অভ্যর্থনা জানিলগাতা গোপাল দাস বাবাজিরে রাধারানী স্বয়ং গিয়া। বয়সান্ত বৈষ্ণব গিরি গিথানি। এরে গোপাল দাস বাবাজিরে রাধা কুণ্ডে রাধারানীয়ে স্বয়ং ক্ষীরর বাটিগল অভ্যর্থনা করল। তো গোপাল দাস বাবাজি হার না পাসে যে রাধা কুণ্ডে উপবাস না থাইতারা হান, হার না পাসে। রাধা কুণ্ডর অন্ন যোগেইলিগ রাধারানী, রাধা কুণ্ডর ভোজনহান যোগেইলিগ রাধারানী, রাধা কুণ্ডর দেশ উহানাত লেরিক না তামকরিয়াও থাকা, খেতি না করিয়াও থাকা, রাধা কুণ্ডে কোনোগ উপবাস না থাইতারা, এবাকাও ব্রজ বৃন্দাবন ধামে রাধা কুণ্ডে কোনোগরতা খাদ্যর অভাব নেই। রাধারানীর সেই কৃপা উহান রাধা কুণ্ডে এবাকাও যেতাই গেসিগা তাই হারপাসি। রাধারানী রাধা কুণ্ডে উপবাস ঠাকুরা কোনোগ নেই। রাধারানী রাধা কুণ্ডে নাহিয়া ঠাকুরা কোনোগ নেই। অতএব রাধে রাধে বুলানির লগে লগে রাধা কুণ্ডে হাবিতা জুগারর হান গোপাল দাস বাবাজি হার না পাসে। স্বয়ং রাধারানী কুমারী নিঙল শৌ অইয়া ক্ষীরর বাটিগল আয়া গোপাল দাস বাবাজিরে অভ্যর্থনা করল। গোপাল দাস বাবাজি এবারও খালকরল হান, কুম্পেই নিঙল শৌ আগই মোরে শুদ্ধ করে রাধেসে নেই না রাধেসে নেই, হার না পেরি নিঙল শৌ আগই দেসে ক্ষীরর বাটি এগতে মিতে কিসাদে খেইতৌতা বুলিয়া রাধা কুণ্ডর পারগত ক্ষীরর বাটিগ থইয়া গোপাল দাস বাবাজি গিয়া গাছ আকজারর তলে রাধারানীরে ভজন করিয়া ঘুমজাসেগা উপেইত রাধারানী আইয়া হপনদে মাতিরিহান, বাবা, বৈষ্ণব সেবা করানির কা বুলিয়া মি রাধারানী এ ব্রজ বৃন্দাবন ধাম এহানাত মি স্বয়ং রাধাই বৈষ্ণব সেবা করানির কৃপাহান পানা মনেয়া আসুগত কইয়া তি গুরুর নির্দেশে তোর গুরুদেবই রাধারানীরে ভজগা বুলিয়া দিয়া পেঠাসে, রাধারানীরে সাধন করগা বুলিয়া দিয়া পেঠাসে, সেই ভুবনেশ্বর বুলতারা উগ মোর রাধা কুণ্ডগর মাঝে সাধন ভজন করেসেগ। উপযুক্ত গুরু আগর উপযুক্ত শিষ্যগ আহেসে হান দেহিয়া মি তোরে প্রসাদী করানিকা দিলুতা, তিতে নাহিয়া পারগর মাঝে থদিয়া আসত্তা। চালাক করে যাগা, মি চুলাহান জ্বলিয়া থদেসু এবাকাও না চিকসে, গরম গরম অয়া আসে, চাগা যাগা। বুল্লারো, এ গোপাল দাস বাবাজি গিয়া ক্ষীরর বাটিগো আতিয়া চারগা হানতে, এবাকা চুলাহানাত্ত লামাসি সাদে তক্তাগ অয়া আছে ক্ষীরর বাটিগো। বয়ে শান্ত বৈষ্ণব গিরি গিথানি, আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে কতিহান সিদ্ধ পুরুষ জরমসিগাহান, কতিহান ভক্ত জরমসিভান। আমি লীলা কীর্তন না করিয়ার আরো আমি বুঝে নোয়ারেসিতা। গোপাল দাস বাবাজি রাধারানী যেসাদে অনাদিরাদি গোবিন্দ শ্রীকৃষ্ণের পরম ভক্ত যেগো ভুবনেশ্বর সাধু ঠাকুরে একাদশী করেসিল রূপে ললিতা সখীয়ে যেসাদে ইয়া ফলমূল সাধু বাবার সেবা করেসেগা ঔসাদে তার শিষ্য গোপাল দাস বাবাজিরে আজি রাধারানীয়ে স্বয়ং আয়া সেবা করেসে প্রসাদ উতা। গোপাল দাস বাবাজি ভ্রমণ করিয়া এবাকা রাধাকুণ্ড বুলতারা ঔহানাত আশ্রয় করিয়া সাধন ভজন করিয়া সমস্ত ব্রজমণ্ডলে নানাখানা চিন্তারা মানুগর নাঙ ইলতাই গোপাল দাস বাবাজি। এবাকাও বয়ে শান্ত বৈষ্ণব গিরি গিথানি, এবাকাও ব্রজ বৃন্দাবন ধামে যেতা গেসিগা, ব্রজ বৃন্দাবন ধামে যেতা যিতারাগা, ব্রজ বৃন্দাবন ধামেরে যেতা আশ্রয় করেসি, সমস্ত মথুরা নগর, সমস্ত আমেরিকা, সমস্ত পৃথিবী জুড়িয়া বৈষ্ণবর লেহাহান যেবাকা দিতারা, গুটিচা বাবা বুলিয়া নাঙহান যদি কোনোগই মাতারা, ঔ গুটিচা বাবা ইলতাই আমার গোপাল দাস বৈরাগ্য ঠাকুর। জীব গোস্বামীর যেতা ত্যাগী বৈষ্ণবর আখাড়াহান যেহান আছে ব্রজ বৃন্দাবন ধামে, ঔহানর উচাসন আহানাত যেগরে এবাকাও ব্রজমণ্ডলে বহিয়া থইতারাগর নাঙ গোপাল দাস বৈরাগ্য ঠাকুর। বয়ে শান্ত বৈষ্ণব গিরি গিথানি, নবদ্বীপ ধামর মালঠেপ তত্ত্বহান যেহান আছে, বৃন্দাবন ধামর মালঠেপ তত্ত্বহান যেহান আছে, এহানরে মাততারাতা যুগপীঠ। আমার অজাব সাথে নুঙেই আছে, য়ারি খানি দিলে মোরতা ভুল অইলেও ধরে কুড়া গিরি গিথানি আসিয়ান। কারণহান ইলতাই বৈষ্ণব গিরি গিথানি, এতা মি লেরিক তামকরিয়া স্কুলে মাস্টারে বাগাদিয়া হিকে উতা নাগই। পইলাত্ত মি মাতুরি। মাস্টারে বাগাদিয়া হিকেসু বিদ্যা উতা এবাকা মোরাং সুখ কামে না লাগেসে। বৈষ্ণবর সঙ্গ করিয়া পাসু তাই মি সম্পত্তিহান অয়া আটরিল। মাস্টারে বাগাদেসি বিদ্যা উতাতে পরীক্ষা পাস করলাং, চাকুরি পেইলাং, লমইল নাই। প্রভুরে পানার বিদ্যা উতাতে বৈষ্ণবর চরণহানাত আছে হানতে বৈষ্ণবর বিসারাউরি নাই। কিয়া বুললে মোর জীবনর উদ্দেশ্যহানতে ভিক্ষা করেরগো খেয়া পিয়া মরিয়া যিতইগা, চাকরি গুরি করেরগো চেরাকে মরিয়া যিতইগা, সুপকর চুলাহান নেইগো মরিয়া যিতইগা, কিন্তু মরানির পরে কুরাং যিতইগা ঔহান লেপ করে পারেরগো আসল পথগো ইলতাই নামর পথ এগো। এ নামর পথ এগো হারপেইতে গেলেগা লুভর বিদ্যা উতাই মোরে কাম নারতই, মাগানা বিদ্যা উতাই কাম দেরতা। হাতে এতাতে মাগানা বিদ্যা। এরে বিদ্যা উতা পাকরিয়া কুনগই চাকুরি না পেইতারা, এরে বিদ্যা উতা পাকরিয়া কুনগই এলআইসি প্রিমিয়াম দিয়া নারতারা, এ বিদ্যা উতালো দলান অট্টালিকা করে নারতারা, এ বিদ্যা উতা যত পাকরতেই মাহি ভিক্ষারিগ অয়া থাইতেইগো। এতা ভিক্ষারির বিদ্যা। অদির অজাই এ বিদ্যাহানাত মজিরালো চাকুরি এরা দেয় সালপা হইতা। নামে হেরাত আমার অজার উদাহরণহান, আমার বাবার নেংকাগো। এ নামে এরাত তা পুলিশর চাকরি করলো মানু, ওই নামহানাত মজিরাতে এরা দিয়া। নামের ধ্বজ আগে করে, পাশে চলে গৌর হরি। এরে বিদ্যাহান পাকরতেই মাহি লেইরাইতইগো। এরে বিদ্যাহান পাকরেসিলারো ভুবনেশ্বর সাধু ঠাকুর ভিখারিগ অইলতা। এরে বিদ্যাহান পাকরেসিলারো গোপাল দাস বৈরাগ্য ঠাকুর ভিখারিগ অইলতা। এরে বিদ্যাহান পাকরেসিলারো নরোত্তম ঠাকুরে বাপকর আগ্য পুতকগই হুনা রূপা দলান অট্টালিকা হাবি বিসর্জন দিয়া নরোত্তম ঠাকুর সালইলতা মোরে উপযুক্ত গুরু আগর চরণহান কুম্বাকা পেইতুগাতা বুলিয়া। বাপকে মাতের, "বাবা, তোরকা হংকরেসু বিল্ডিং এগো বেলিয়া কুরাং যারগাতা? তোর বি সম্পত্তি এতা বেলিয়া কুরাং যারগাতা?" বুলের আর নরোত্তমে মাতেরহান মাতে নারৌরি। এ দলান অট্টালিকা তাই মোরে আটকা নারের, মোরে আসুলের গিরক উগো কুংগ, বুলে নরোত্তম ঠাকুর বুলতারা। এ গিরকে গই চিকারি দিয়া মাতেরতা, যেদিন মি লোকনাথ গোস্বামীর নাঙহান হুনেসু, যেদিন লোকনাথ গোস্বামীর ভাবহান হারপা পারেসু, লোকনাথ গোস্বামী যেদিন মহাপ্রভুর শিষ্যগ বুলি হারপা পারেসু দিন উহান দলান অট্টালিকা তাই মোরে হারৌপা দে নারলো। লোকনাথ গোস্বামীর চরণহান বিসারিয়া গেলগালো। লোকনাথ গোস্বামী মাতেরতা, মিতে জীবনেও দীক্ষা দেনা নারতৌ। দীক্ষা দেনার মধ্যে দলান অট্টালিকা কোটিপতির মালিক আগরেতে মিতে কিসাদে চরণহানাত বেলিয়া দীক্ষা দিতৌতা বুলে। কারণ লোকনাথ গোস্বামী হারপাসে পথ এগো ভিখারির পথগো। এরে পথ এগো দলান অট্টালিকার পথগো নাগই। এরে পথ এগোত আইলে একাদশী করিয়া নাহিয়া থাইতারা পথগো। এরে পথ এগোত আইলে মাধুকরী করিয়া করতারা পথগো। এরে পথ এগোত নরোত্তমর সাদানে নুঙেই পাগরর শৌ আগো। এরে পথ এগোত মোরাং শিষ্যগ অইয়া গ্রহণ করলেতে এরে শিষ্যগর হমাহান মি ল নারতৌ, কারণ তার হমাহানর লগে কোটি কোটি রূপা তার মুরগর মাঝে আছেগো, মিতে পথর ভিখারিগো। নরোত্তম ঠাকুরে মাতের, বাবা, প্রভুয়ে মোরে পরীক্ষা করিং বুলিয়া নুঙেই পাগরে জরম দেসে, ঔহানলতা কি মি অপরাধহান থাং? হাইহান, মি নুঙেই পাগরে জরম অসু, মি আগ্য পুতক, দলান অট্টালিকা হাব্বি আছে ঔহান হাইহান। কিন্তু প্রভুর নাম এহানর মধুরতাহান মোর কানার মাঝে হমানির পরে মোর হৃদয়গত যে মোর অমৃতময় ভাব আহান উদয় অইল, এরে ভাব এহান মি আশ্রয় করানি লাগেরতা তোর চরণহানাত। তোর চরণে আশ্রয় না করলেতে মি অনা নারুরি বুল্ল পেই। লোকনাথ গোস্বামী মাতের, হান বাবা, মি তোরে আশ্রয় দে নারুরি। খেতলো পেই মাতের, হান, তোর ঘরেত্ত মোরে খেতলেতা নাই, হাই লপুকত্ততে খেতে নাতি নাই। তোর ঘরে মি অজা বুলিয়া, তোরাং নামহান লইঙ্গা বুলিয়া আইতে, তি মোর ঘরে, তোর ঘরে মোরে বনার ভিটাহান নাদতে পারে, তোর ভিটাগর বাউন্ডারিগর ভিতরে মোরে থনা নাদতে পারে, লপুকগত্ত মোরে আটকা নারতে, মি লকুটগত। চারি ঠেঙিয়া তাই যেসাদে থাইতারা ঔসাদে মি থাইতৌ লপুকগত বইয়া। বাবার বিল্ডিংগত মি ফিরিয়া না দিতৌ গুরুর চরণহান বেলিয়া। এ গুরুদেব, তোরে পানি গ্লাসহান যদি লেইসি করে নারুরি, তোরে যদি খানার প্রসাদি খানি লেইসি করে নারুরি হায়। এ গুরুদেব, তি যেদিন দুয়ার জিতেগা দিন ঔহানতে, আধারগর মাঝে কুনোগয়ও না দেখতাই। আধারগর মাঝে তি যেবাকা শুদ্ধ অনারকা বুলিয়া জিতেগা দিন ঔহান, পৃথিবীহানে যেহানরে আনিকা বুলিয়া বেলতারা আনিকা ঔতা। গুরুদেবর আনিকা ঔতা, মি আদ্য আনিল তুলিয়া সেবা করিয়া, মি গুরু সেবা দিতৌ, তোর ভিটাগত মি নাইতৌ। বয়ে শান্ত বৈষ্ণব গিরি গিথানি, অনাদির আদি গোবিন্দর প্রেম এহান, আকর্ষণ এহান, কতি জবরস এহান। আরি নরোত্তম ঠাকুরে, লোকনাথ গোস্বামী আশ্রয় নাদলো বারো, লোকনাথ গোস্বামী বাহিরে গিয়া যেপে দেহগ শুদ্ধ করেরগা, আমি যেসাদে বাহিরে যিয়ারগা ঔপে, আনিকা বুলিয়া যেতারে দেখলে আমি নাক টিপিয়ার, যেতারে দেখলে আমি আলি পিয়ার, নরোত্তম ঠাকুরে মাতেরতা এতা মোর গুরুর প্রসাদ। মোর গুরুদেবর প্রসাদতে মিতে পাত্রলতে কিয়া নিকিতৌতা, আতহানল নিকিতৌ বুলিয়া। গুরুদেবর প্রসাদ ঔতা নিকা দিয়া। লোকনাথ গোস্বামী পানি আনি ঔতা লেপে দিয়া থদের। নরোত্তম ঠাকুরে করের লীলাহান দেহিয়া লোকনাথ গোস্বামী একদিন মাতের, হান, মোর আনিকাতা পরিষ্কার করের গিরক এগো কুংগ? রাতি নুঙেই মি যাউরিগা পেই রাহিয়া থার এগো কুংগ? একদিন নাগই, দুদিন নাগই, আজি 10 দিন যাবত মোর আনিকা নিকার গিরক এগরে ধরতৌগো বুলিয়া আনিকা করিয়া হদিয়া লুকিয়া থাইলতা লোকনাথ গোস্বামী। মোর এতা পরিষ্কার করেরগো কুংগ? ঔপে নরোত্তম ঠাকুর হারৌ হারৌ অইয়া গুরুদেব বেলিয়া গেছেগা আনিকা ঔতারে যেবাকা ভক্তি করেরগা, হে গুরুদেব, তোর অঙ্গগ নাশক অইল, তোর অঙ্গগত্ত নিকুলেছেতাতে গুরুদেবর অঙ্গগর বস্তুহান বুলিয়া ঔহানরে ভক্তি করল ঔপে। লোকনাথ গোস্বামী দূরিত থাইয়া চাহের, হে প্রভু, আত্মপরীক্ষা বুলতে সানুপারা আত্মপরীক্ষা করতারাহান। আতহানাত গিয়া যেবাকা পেই তুললগা ঔপে, লোকনাথ গোস্বামী গিয়া নরোত্তম ঠাকুররে ধরিয়া মাতেরহান, বাবা, মি প্রতিজ্ঞা করেছিলু, প্রতিজ্ঞা ঔতা হাবি এরাইলু। বাবা, তোর মতো মানু আগো এহান পেয়া করতে এহান হার নাপাসু। অতএব মি জীবনে প্রতিজ্ঞা করেছিলুতা কুনোগরে দীক্ষা নাদতৌ বুলিয়া। কিন্তু আজি মোর প্রতিজ্ঞাহান বাকলো। যেসাদে ভীষ্মদেবরাং কৃষ্ণই অস্ত্র না ধরতৌ বুলেছিল, প্রতিজ্ঞাহান যেসাদে বাকলগা, ঔসাদে আজি সব সময় গুরুদেব ঔ শিষ্যগরাং হার স্বীকার করেরগো। অতএব হে নরোত্তম, আজি মি লোকনাথ গোস্বামী পৃথিবীর মানে সাক্ষী থই, আজি মোর শিষ্যগরাং মি হার স্বীকার করলু। হে নরোত্তম, মি তোরে কলকলি আক্রম ধরিং নে, তোর চরণহানাত, মোর চরণহানাত তোরে আশ্রয় না দিয়া মি ডাঙর অপরাধ আহান করলু। অতএব মি তোরে আক্রম কলকলিয়া ধরিং নে, হে নরোত্তম, পৃথিবীর ইতিহাসে বৈষ্ণব সমাজে, পৃথিবীর ইতিহাসে বৈষ্ণব সমাজে সাক্ষী আহান থাইতই কুংহান? আজিত্ত নরোত্তম ঠাকুর বুলতারা বৈষ্ণব এগো আর কারো শিষ্যগ নাগই, স্বয়ং লোকনাথ গোস্বামীর শিষ্যগ নরোত্তম ঠাকুর। বয়সান্ত বৈষ্ণব গিরি গিথানি। সেই নরোত্তম ঠাকুর আজিকার আমার বৈষ্ণবর পথেগত, এ পথেগ আত্মসমর্পণর পথগ, এ পথেগত বিদ্যার প্রয়োজন নেই, বুদ্ধির প্রয়োজন নেই, ধন সম্পদর প্রয়োজন নেই। এ পথেগ ইলতাই আত্মসমর্পণ যত করে পারতেই, এ পথেগ তত উজ্জ্বল অইয়া যিতইগা। আজি লোকনাথ গোস্বামীর একমাত্র শিষ্য নরোত্তম যদি না থাইলইস, আস্তা উত্তর পূর্বাঞ্চলগ হাব্বি আহুং অইয়া হদিলাইস। গিরিগিথানি, আজি আমি মালঠেপ এগর মাঝে বইয়া নিজরে গৌড়ীয় বৈষ্ণব বুলিয়া, হিন্দু বুলিয়া পরিচয় দে পারিয়ার তা একমাত্র লোকনাথ গোস্বামীর শিষ্য নরোত্তম ঠাকুরর কারণে। এ গিরক এগই সমস্ত উত্তর পূর্বাঞ্চল এগ মহাপ্রভু চৈতন্যদেব যেবাকা আহেসে সময়হান সমস্ত ভারতবর্ষগ নামগলকে আক্রমণে আস্তা হিন্দু এতা হাব্বি ধর্মান্তর করতারা সময়হানাত আহেসিহান। এ সময়হানাত এ বৈষ্ণব এতা যদি নাইলাইস, এ বৈষ্ণব এতাই যদি ত্যাগ স্বীকার না করলাইস, বৈষ্ণব এতাই যদি নামর আন্দোলন না করলাইস, সমস্ত ভারতবর্ষগ আমি এবাকা নিশ্চিহ্ন অইয়া গেলাঙ্গাইস। এ নরোত্তম ঠাকুরর নালাহানর পরিবারে রূপ পরমানন্দ ধর্ম চক্রবর্তী, নরোত্তম ঠাকুর, গঙ্গানারায়ণ চক্রবর্তী, কৃষ্ণচরণ চক্রবর্তী, কুঞ্জবিহারী চক্রবর্তী, নিধিরাম আচার্য ঠাকুর, রামগোপাল বৈরাগ্য ঠাকুর, রূপ পরমানন্দ ধর্ম চক্রবর্তী। বয়সান্ত বৈষ্ণব গিরি গিথানি খেয়াল করবা, এ রূপ পরমানন্দ ধর্ম চক্রবর্তী এগই মণিপুরে গিয়া ভাগ্যচন্দ্র মহারাজারে দীক্ষা দিলগাতা গৌর মন্ত্রে। আজি গৌরাঙ্গ মহাপ্রভুর মন্ত্রে যদি মণিপুরহান দীক্ষিত নাইলাইস, এবাকা যেসাদে সমস্ত মণিপুরহান এবাকা আমার ধর্মহান না করিয়ার বুলিয়া মণিপুরর বহু মানু এবাকা ধর্মান্তরিত ইয়া হদাসি। ও সময় ভাগ্যচন্দ্র মহারাজারে গিয়া দীক্ষা দিলগাতা রূপ পরমানন্দ ধর্ম চক্রবর্তী। বয়সান্ত বৈষ্ণব গিরি গিথানি, জাতি আহান, দেশ আহান, একমাত্র শুদ্ধ ধর্ম আহানে জিংতা করে পারে, শুদ্ধ সংস্কৃতি আহানে জিংতা করে পারে। উহানর উদাহরণ আহান মণিপুর রাজ্য এহান, যে রাজ্য এহান ভাগ্যচন্দ্রই ঘোষণা করলাতা, মোর মণিপুর রাজ্যে যদি কোনোগো থানা মনারাই, তাহলে গৌরাঙ্গ মহাপ্রভুরে অবতারগো আকলে থাইতারাই, নাইলে নুকুল। ওয়ালো সমস্ত গৌরাঙ্গ মহাপ্রভুর ভাবে হেনা আমি মেইতেই মণিপুরীও বুলেক, বিষ্ণুপ্রিয়া মণিপুরীও বুলেক, মণিপুরীগ ইলেই গৌরাঙ্গ মহাপ্রভুরে অবতারগ স্বীকার করিয়া। আজি আমার মরাগ যদি মরের, আমার বিয়াহানও যদি করে দিয়ার, হেইসিঙাহানও যদি করিয়ার, উতাইলে ইশালপা ডাকুলা, যত আমার নাম বাবক আসিতা হাব্বি গৌরাঙ্গ মহাপ্রভু, নাইলে আমি হেইসিঙানও নাহিতাঙাই, ষষ্ঠীহানও নাহিতাঙাই, অন্নপ্রাশনহানও নাহিতাঙাই, সংকীর্তনহানও নাহিতাঙাই, গাঙে দেবার তলেও বন্ধ করতাঙাই। গিরি গিথানি হাদিকো খাল করে আছে ইকতা। এহান আমারে চিন্তা করেছে হান। আমার জাতর ভিতরে অন্য কোনো ধর্ম হমা নুয়ারেছে। ইমে কর্ম আহান করিক বুললে, এবাকা অনুকূল ঠাকুররাং দীক্ষা লসে আগো। আমার আজি, আমার অজা আছিল গাঙহান, আমার রাজারগাঁও বালা, বাগাডহরও বালা, আমার নালিবাড়িতেও বালা, উরে বাংলাদেশর তিলকপুরেও বালা, হিঙ্গারিতেও বালা, হিঙ্গালাতেও বালা, আমার মানু আগো অনুকূল ঠাকুররাং দীক্ষা লবের লগা। আমার মানু আগো রামকৃষ্ণ মিশনের দীক্ষা লইলগা। আমার মানু আগো ভারত সেবাশ্রমের দীক্ষা লইলগা। আছে একটা বাগাডহরর মানু অনুকূল ঠাকুরর কীর্তন করে পারতারাই গো। হৌরে হৌ দিন যারে, কুলচন্দ্র যারে ডাহানি লাগতো। লেরিক দেনার কামারে ডাহানি লাগতো। যত তি জামান জগতে বুলগা, বারাদে গিয়া যেতাউ করগা, মরিয়া হদিলে গাঙে আইবে তাই, কুলচন্দ্র ওজা কি জয়, অধীর ওজা কি জয়, মানস ওজা কি জয়। আরাকা হমা পারতাইতা, না বাংলাদেশে হমা পারতাইতা, না ত্রিপুরাত হমা পারতাইতা, না কোনো জায়গাত হমা পারতাইতা। আমার বাউন্ডারিগো যেগো বাদেশি বাউন্ডারিগো গিরি গিথানি, কালিকার নামে আনার বাউন্ডারিগো যেগো বাত্তাঙাই, দক্ষিণেদে নিত্যানন্দ প্রভু, উত্তরেদে অদ্বৈত ঠাকুর, পশ্চিমেদে বইতই মাধবেন্দ্রপুরী, এগদে মুঙেদে বইতই মুরারি গুপ্ত। চারিফালু আমি বাউন্ডারি খুঁটি গাড়িয়া হদিলা, চেকতা হাদিগো তারা খুঁটিয়া অবরিতা। আমার ইশালপা ডাকুলা বহেসিগো, মোরতা খানি ভুল অইলে খানি ধরে দিবা। আমার ইশালপাগো হমেইতই বই। হায়, মাত। মানে গাঙে যে হাবিতাও যে মানে এই যে রানিয়ান দিলে না কাকা। হ্যাঁ, হ্যাঁ। এই যে ইশালপাগো, ডাকুলাগো, তাও হাবিরা এই যে শুনা। গাঙে আনা লেইরাপাগোরে, ওগোরে, নুঙেইপাগোরে, ইশালপাগোরে যে দাগি টাঙাই যে বা লেইরাপাগোরে, ইশালপাগো যদি হব্বাকো যদি টানে পারে, ও তারা ইশালপা গাঙে আউন দেনা টাঙা। হয়। গাঙহানাতে গাঙহানর জাগাত গাঙহান ললো। হয়। রাধে রাধে, রাধে রাধে, সবাই হবাই আর ইহান দিল। হানতে আমার সমাজ ব্যবস্থাহানর ভিতরে আমারতা কর্মহান কালিও করতাঙাই, এ কর্ম এহানর মাঝে ইশালপাগো আইতই কুঙ্গ, বৈষ্ণবগো আইতই কুঙ্গ, ফালুত বইতই কুঙ্গ, আগেত্ত আমারতা নির্ধারণ আছে। বারাদে কোনো হমানা। গিরিগিথানি, কীর্তন মাপুগো বুপে নিত্যানন্দ প্রভু বইতই। আজি খানি আলোচনাহান করে। অনেক সময় আমি মালঠেপে যিয়ারগা, মালঠেপে কীর্তন করিয়ার উপে, দুঃখর য়ারিহান, ওদিন হিঙ্গালার মুলিয়ালার মাঝে লেরিক দিলুগা পে, পশ্চিমর ফালুত বসে বৈষ্ণবগো মোর গাড়ি কাখরি আনে বেলু। আঙকরা আনদিং বুলিয়াতে, অজা গিরকরাতে পশ্চিমেদে বইলে হাতে কিসাদে বইলে তা বুলি। হার নাপাসু বুলে। অথচ ফিটাহানাত বইয়া পদধৌত করিয়া হাবিতা। এতা যেগো বহের ও হার না পেইল, আনতে মালঠেপগো যিতারা ওতা কিসাদে হার পেইলা। আজিকার সংকীর্তনহান যে মৃতা বৈষ্ণবগো, এ মৃতা বৈষ্ণব এগো, দবযাত্রা দেনার কা ইশালপা ডাকুলা আনেসিগো, নাইলে আপ্পারে গায়কর ডেকে আনেসিগো, না, না, না। আজিকার যেতা ফালুত বহেসি বৈষ্ণব এতা প্রত্যেকর দায়িত্ব আছে। ইশালপা ডাকুলারতাও দায়িত্ব আছে। এ সংকীর্তন এহান আরম্ভ অইতই জাগার নাঙহান শ্রীবাস অঙ্গন। বৈষ্ণব গিরিগিথানি, আজি পেয়া ঘর এগো, মালিকগর ঘরগো। কালিকার বার্তনহান, পিতৃলোকর বার্তনহান লম করিয়া কালি খম্পাম ফাম্মান বৌহানির পরে মি অমুক ঘরগো কীর্তনে যাউরিগা বুলানি ভুল। ওবাকা এগো ঘরগো ইলতাই শ্রীবাস অঙ্গন। এগরে তি উঠানহান বুলে নারতে, অঙ্গন বুলতেইগো। কারণ উঠানহান পেয়াতে তি ধান মারা দিলে, ধান মারলে, চৌল টেকলে, চৌল হারা দিলে ওহান উঠানহান। কিন্তু সংকীর্তন অইতই এর নাং অঙ্গনহান। কার অঙ্গনহান? শ্রীবাস অঙ্গনহান। কিয়া শ্রীবাস অঙ্গন অয়? শ্রীবাস অঙ্গন ছাড়া হরি সংকীর্তন হয় না কলিযুগে। বয়াসাত বৈষ্ণব গিরিগিথানি, আমার কুলচন্দ্র অজায় খানিপ্পা আগে এলাতা দিয়া গেলগাতা। মহাপ্রভু চৈতন্য দেবে সত্য ত্রেতা দ্বাপর যুগর লীলাতা হাব্বি মন্থন করিয়া অনর্পিতচরীং চিরাৎ করুণায় অবতীর্ণ কলৌ সমর্পয়িতুং উন্নত উজ্জ্বল রসাং স্বভক্তিশ্রিয়ম্। হরিপুটসুন্দরদ্যুতিকদম্বসন্দীপিত হৃদয়স্কন্দনে স্ফুরতু শচীনন্দনঃ। আজিকার ইশালপাগো যেগো উবারগা গিরক এগো, এগো সত্য যুগে, ত্রেতা যুগ, দ্বাপর যুগ, এ তিন যুগর মহিমালতা উবারগাগো। এই নবদ্বীপ, সেই বৃন্দাবন, সমানে সমান চিন্তামণি ধাম, এলাহান দিতইতা। এই নবদ্বীপ, সেই বৃন্দাবন, সমানে সমান চিন্তামণি ধাম, খেইকরলেই অপরাধ। এই নবদ্বীপ, সেই বৃন্দাবন, সমানে সমান চিন্তামণি ধাম। কারণ মহাপ্রভুরে উদয় করানির পরে সেই মহাপ্রভু এগো, এ মহাপ্রভু কুম্পেরগো কুঙ্গ হার ইশালপাগো নির্ণয় করে দেরতা। আজিকার নাম এহানর ভিতরে মৃতা বৈষ্ণব এগর লগে সমস্ত পুলদেশী বৈষ্ণবে তারে নির্ণয় করে দেরহান কুংহান। বুলে গৌরাঙ্গ উদয় করে দের, সেই গৌরাঙ্গ উদয় করিয়া হদিয়া ইশালপাগই বাগাদেরতা, এই নবদ্বীপ, সেই বৃন্দাবন, সমানে সমান চিন্তামণি ধাম। আজিকার নবদ্বীপে মহাপ্রভুরে উদয় করলু এগো। তুমি এগরে মনুষ্য এগো মনে করলেতে, তোমার মৃতা বৈষ্ণব এগরে মি ইশালপাগই উদ্ধার করে নোয়ারতৌ। এরে মহাপ্রভু এগরে যদি মি উদয় করলু মহাপ্রভু এগরে, ইশালপাগর কত বড় দায়িত্বহান। তা সমস্ত সিরিয়াল এহান ধ্যানের গাগো। এতা গিরিগিথানি, মাস্টারে বাগাইতারা লেরিকে না পেইতেই, ইশালপাই দিতারা এলার লেরিক উতা হমেইলেগা পেইতেই। কত গভীর তত্ত্ব। ওপেই গিরকেগই আয়া মাতেরা, শ্রীরাধায়া প্রণয় মহিমা কীদৃশী ভানৈর্ভেতি যেনাদ্ভুত মধুরিমা কীদৃশী বা মদীয়। সখ্যং চৈষ্য তদনুভবতঃ কীদৃশং ব্যতিলুভৎ তদ্ভাবাঢ্যঃ সমজনি শশিগর্ভসিন্ধুঃ হরিন্দুঃ। বয়া শান্ত বৈষ্ণব গিরি গিথানি। মি সংস্কৃত ভাষায় মাতলু, য়ারি এহানে ইশালপাগই মাতেরহান তিন বাঞ্ছা পূরণ করানিরকা। তিন বাঞ্ছা পুরাইতে আহিল গৌরা নবদ্বীপে। এহান কৃষ্ণদাস কবিরাজ গোস্বামী চৈতন্য চরিতামৃত গ্রন্থে রূপ গোস্বামীর শ্লোকহান আনিয়া দেরগাহান। রাধার তিন বাঞ্ছা পুরানিরকা বুলিয়া, রাধার ভাবকান্তি বিলাস পুরানিরকা বুলিয়া, রাধারানীর ঋণ শোধ করানিরকা বুলিয়া, রাধারানীর আহির পানি কিসাদে পড়েসে ওহান হারপানিরকা বুলিয়া, স্বয়ং ভগবান অইয়া যেহান বুঝে নারেসে ওহান বুঝানিরকা বুলিয়া, হে রাধে, তি যেবাকা তোর বেদনাতা প্রকাশ করিয়া ফুরা নারলে দিন ওহান মাতেছিলে তা বনমালীগ, পরজনমে হইও রাধা। হে কৃষ্ণ, মি তোরকা বুলিয়া মাটিক কাদরিহান তি বুঝে নারর মাহিতে, ও মাটিক কালুয়া সৎ মাহিতে, মি রাধাই মাতরিতা, মোর বেদনার হারপানিরকা বুলিয়া, মি তোরে আখান কথা মাতরি কুংহান, রাধা না হইলে রাধার ভাব বুঝিতে পারিবে না। তি যদি রাধা নার, উতাইলে তি রাধার ভাব এহান বুঝে নারতেই বুল্ল পে। অনাদিরাদি গোবিন্দ শ্রীকৃষ্ণই প্রতিজ্ঞা করলহান কুংহান। হুনার চূড়াগ লাগাসু এগ, হে রাধে। তোরকা বুলিয়া মি বৃন্দাবন হংকরেছিল। তোরকা বুলিয়া যমুনায় লীলা করেছিল। তোরকা বুলিয়া নিধুবনে মি রাতিহান না গুমজে নাচেছিল। এতা হাবি করানির পরে হে রাধে, তোর নয়ন জল মি বন্ধ করে নোয়ারেছু। এতা হাবি দেনার পরও দেহি পদ পল্লব মুদারম বুলিয়া তোর চরণহানাত ডিগল গইয়া পড়ানির পরও হে রাধে, তোরে মি তৃপ্তি করে নারেছু আন্ত কইয়া। মি আজি তোরা চূড়া বেললো, মোহনবাঁশি বেললো। আজিকার দিনে মি কফিনধারী গইয়া ভিক্ষা মাগে মাগে জগতের দ্বারে দ্বারে মাততৌহান কুংহান। হে ব্রজবাসী, হে নবদ্বীপবাসী, হে জগৎবাসী, মোরে আশীর্বাদ করো, মি রাধার প্রেম এহান বুঝে পারি। এ রস এহান হার না পেইলেতে কালিকার কীর্তন এহানতে কিতা বুঝতাঙাই। রাধার প্রেম উহান হারপানিরকা বুলিয়া স্বয়ং হরি ওই হরি রূপ উহান ত্যাগ করিয়া ভিখারি রূপ ধারণ করেছেতা। রাধারানীয়ে যেসাদে বৃষভানু সুতা কার্তিকা কীর্তিকা বৃষভানুর গর্ভে জরম অইয়া রাজার জিলক অইয়া হুনার কাঠি ছুরি বেলা দিয়া, হুনার পালং বেলেইয়া, হুনার অট্টালিকা বেলেইয়া, যেসাদে কৃষ্ণ বিরহে যমুনার তটে রৌমেলে কাদে কাদে আয়নর ঘরে থায়া, যাবটে থায়া, জটিলা কুটিলার অত্যাচারর হাদিগদৌ কৃষ্ণরে আক্রম অইলং দেহিং বুলিয়া যে বেদনা প্রকাশ করেছে, এ বেদনাতা ভগবান শ্রীগোবিন্দই ব্রজধামে থায়া রাধার বেদনা হারপা নুয়ারেছে হারলো। আজি কলিযুগে আয়া মাতেরগাহান, হে কলির জীব, হে কলির জীব, তোমারাংত মি বস্তু আহান মাগরি উহান মোরে দেইনে বুলেতা। বয়সান্ত বৈষ্ণব গিরি গিথানি, আমি নামে গিয়া য়ারি দিয়ার গাও নিয়াম পারা দুঃখ পেয়ার। লেরিক ওলাই লেরিক দিতে টটরলো নিয়াম পারা দুঃখ পেয়ার। কিয়াকা বুলে হার না পেয়ার আর টটরিয়ার, তা নাম না পেয়ার আর ইশালপা এলা দিতে টটরিয়ার। অনাদিরাদি গোবিন্দ শ্রীকৃষ্ণই কলির জীবরাং মাগেছেতা ভিক্ষাহান উহানি হুদ্দা মোরে দেই কুংহান। বুলে মোর নাম এহান শুদ্ধভাবে হুনে দেই। আরতা কিত্তাও না লাগের। কলির জীবরকা বুলিয়া তপস্যা করানি না লাগের। কলির জীবরকা বুলিয়া গুরুগৃহে গিয়া কঠিন সাধন করানি না লাগের। কলির জীবরকা বুলিয়া দলান অট্টালিকা দান করানি না লাগের। কলির জীবরকা বুলিয়া হনুমানর সাদানে বুক ফাড়ানি না লাগের। কলির জীবরকা বুলিয়া অর্জুনর সাদানে গাণ্ডীব তুলানি না লাগের। কলির জীবরকা বুলিয়া কর্ণর সাদানে কবচ মণিগ দেনা না লাগের। কলির জীবরকা বুলিয়া ভীষ্মদেবর সাদানে শরশয্যাত বনা না লাগের। কলির জীবর পথগ অইলতা ইশালপাগ এলাহান দেরূপে সেই ভাব উহানাত কাদে পারানি, উঠে পারানি, নামর হুদগদে বাহে পারানি, আর এই কলিযুগর সম্পত্তিহান। এরে সম্পত্তিহান না পাসিল ও ভীষ্মদেব, এরে সম্পত্তিহান না পেয়া স্বর্গে আটিয়া গেছিলগা গো যুধিষ্ঠির মহারাজ। এরে সম্পত্তিহান না পেয়া গদাগল যুদ্ধ করেছে ও ভীম। কিন্তু কলিযুগরে একখান সম্পত্তিহান দিল হান অইলতাই নামে মুচি জীবে। মহাপ্রভু মাতের হান, কলির জীবন একমাত্র পথগ অইলতাই নামহান মনহান দিয়া হুনে পারানি। আজিকার মি চিকারি এতা যেতা দেউরি। আজিকার কর্মকর্তাই মোরে বার্তন করিয়া আনেসি খানি দিল থাক, বাটি কর্তা। মোরে ইঙ্গিত আগো দিও। আজিকার কর্মকর্তাই মোরে নিংকরিয়া বার্তন করেসি। এ ফাম এহান আমার সমাজর শ্রেষ্ঠ ইসালপা, শ্রেষ্ঠ সাহিত্যিক সেনারূপ ওঝাই লুহং করেসে ফামহান। অদিন ওঝা নাঙ এহান যেসাদে সমাজে বিখ্যাত, ঔ সময়কার সমাজর বিখ্যাত কবি আগো ইসালপাগ অইলতাই সেনারূপ ওঝা। ঔহানলো মি বার্তন এহান হারৌ অয়া লইলুতা। আমার পূরবী দিদি সেনারূপ ওঝার জিলক। মোর জীবনে কথা আখান মাতে কুলচন্দ্রগো মোর খানি খুললাগো, মিতে দেশরগো আনতে হাবি চিনু নাই, মোর বন্ধু বান্ধব বয়েসি। এগো মাটি ডাঙর ইসালপাগো আমি হার না পাসি বুলি তা। এ আজি কথা আহান খুলিঙারি। কুলচন্দ্র বয়েসে আনতে, খানি খুললাগো আনতে। ইসালপা ওই ডাকুলা, লেরিকুলা, লেরিকুলাতে নাগই। এতা খানি চালাক বুঝন অইতারা। এমন লইয়া বয়েসে কাটাগালে মোর খুতাকাও মরিয়া। দিনমণি বুলিয়া একটা আমুতলর পুতক। তারে ইসালপা করে নেসিগা, কাটাবাড়ির আমুতল বুড়াবা, উগো মোর বুড়াবা নাই। হাতে আমুতল বুড়াবার পুতক আগো মাস্টারি করিয়া গুণমণি, উপে কুলচন্দ্র গেছেগা লুয়ে হাল। ওতে ওঝা অইয়া গেছেগা, আনতে মিতে পইলাতে সৌগ করে দেউরি আনতে। এরে গকিনার সৌ আগো বারো খলপাঙ্গ অইয়া গেছে, ও আঙকরৌরি। কুলচন্দ্র অত বাটি বুড়াইলতা বুলে, তাতে ওঝা অইয়া বসেগা আনতে। খারাপ না পাই, সত্য কথা মনত বেয়গারো দেউরি আরি। একরুতে নামও আনাত বইল। এগো 108 জন ফুললো, মাসে বেগো হাজাইলো হা, আমার ঠারলো। মি উহান জীবনে উহান না পাহুরতৌ। অকলাতে দেশর সবে রাধি তারাতে মোর আলাদা বাবা হান নাই। দেশর প্রেম উহান আলাদা হান নাই। কোনাকে একসাথে সিনেমা হলে দেখি তাতে দেহেসিতা। ওঝাগো ইয়ার লর, এটা কিতা থাক, গকিলার সৌ আগো লগে নেসেগা, ও ভলিবল খেললো। উতাই কিতাই বয়াতে, মিও বাপ ফানসে এতে এলাতা হুনানি মনিয়া বসু। এগই ফুলতা 100 জাতলো হাজানের গামাল সেবে গো। ও বাবা, কত ডেঞ্জারাস আছে নাই এই। লমইতেগা, সেনারূপ ওঝার নাঙহান মাতলোতা না। 100 জাত ফুলেতা লো সেনারূপ ওঝাই লেখেসে এলাহান। লমইতেগা পদ গো বলন্তি গিয়া, সেনারূপ ওঝা বুলিয়া দিলগা আনতে, হো বাবা। এসাদে 100 জাত ফুললো যে মাসে বা হাজা পারানি বুলিলে। এতা আমার ইসালপাতা দৌনা বুলতে ইতা। এহান পূর্বজন্মের কর্মফল নাইলে, নামর পথেগত বহেও নারতে, নামর পথেগত এলা দেও নারতে। আমি কোনা কইয়া সেভেন সিক্সে নাগই এলপি স্কুলে পাকলা উপে, কালাসেনা ওঝাগো, ফেট ফেরাই বুলের তা মাটিয়ে হেললো। আমি তো হার না পাসি কিতালো বুলের উহান। কিন্তু আহির পানি বলো, তার একেবারে গলিয়া মাথা মেলা পালো, এহান আমি দেখলাম। অথচ নারগতে সুখ করুনি। ওঝাগাছি হার পাসো নাই কালাসেনা রাজকুমার, আমি তে মনে অর উবাকা 6-7 বছর থাইবা। কিন্তু মোর তাই বাকাও সিনারি আর মনে পড়ে গোখালের মালঠেপে মিতে নামে তা কলাক্ত বানা পাউরি, হার পাউরি হানতে। ওঝা গিরকে গই, কালাসেনা রাজকুমারে যে করতানুয়ারের ভিতরে আমি একা দিয়া মরে রে, আমি সব হইল হার পাউরি। অর্থাৎ আদা বাপুয়ান তারাং কতিয়ানো মাত। এরে বাপে এরা হমাসিলারও কালাসেনা বুলতারাতা। এরে বাপে এরা হমাসার অদিন ওঝা বুলতারাতা। এবে কোনো বিদ্যালয় কোনো নাং ধরতারা হান না গো, এবে ভাব ফাল্ল কথা হান। অতএব আমার এ নামর পথেগত মহাপ্রভু মাতেছে হান। মহাপ্রভু আমারে শিক্ষা দিয়া গেছেগা তা কুংহান সিংহ। জীবনে আব্বি জিনিস পয়সালো পেইতে। প্রভুর নাম মানর নয়ন জলুতা পয়সালো বেলা নারতে। গিরিগিথানি কিলাইলে বাকুড়ি দিলে অপারেশন করলে আহির পানি পড়তই। কিন্তু প্রভুর নাম মানাত আহির পানি ফুটি বুলতেই দিন আর হার পেস। তোর জীবনহান ধন্য অই। এরে মালঠেপেগত জিয়ারগাতা, আমি চাকখান জিনিসর কা কুংহান, ইসালপাগই, দহিনা দিয়ানেরতা, বান্দারা খবরতা, কর্মকর্তাগই, মূর্খুরারতা, আস্তা নামেহারা জাতহান জিনিসর কা মাগেরতা কুংহান, মোর বাবার নাঙে নয়ন ফুটি বেলা দে। কারণ নয়ন জল ছাড়া মোর বাবাই রাধারানী যুগল সেবা না পারগা হানতে। মহাপ্রভু চৈতন্যদেবে ভাল্য মাতলাতাং, নয়নং গলদশ্রুধারয়া, বদনং গদ্গদরুদ্ধয়া গিরা, পুলকৈর্নিচিতং বপুঃ কদা তব নামগ্রহণে ভবিষ্যতি। মহাপ্রভু চৈতন্যদেব, মহাপ্রভু চৈতন্যদেবে মাতেরহান, নয়নং গলদশ্রুধারয়া। মি চৈতন্য মহাপ্রভু রামচন্দ্র অবতারে মাটি কাদে নারেসু। বয়ে শান্ত বৈষ্ণব গিরি গিথানি। প্রভু নিজে মাতেরহান, মি নয়ন জল বেলানি মনাউরি। আজি গৌরাঙ্গ মহাপ্রভুয়ে তার শিক্ষাষ্টকম লেরিক উহানাত মাতেরহান, হে প্রভু, মোরে সম্পত্তি আহান দেনে কুংহান, তে তোর নামহানাত আহির পানি বেলা পারিং নে। নয়নং গলদশ্রুধারয়া। প্রভু তোর নাম এহান, তোর ডাক এহান, তোর রূপ এহান চেয়া, ব্রজগোপী তাই যদি সংসার এরা দিয়া, নিভৃত নিকুঞ্জ বনে রাতি নুয়েত গিয়া, বাঘ ভল্লুকে খেইতাই বার হার না পেয়া গিয়া পারতারাগা, মি মহাপ্রভুতে গিয়া গিয়া গানা রুড়িয়তা। মহাপ্রভুর ভক্তর ভজনহান অইলতাই নয়নং গলদশ্রুধারয়া। আহির পানিল প্রভুর সেবা করে পারানি। বদনং গদ্গদরুদ্ধয়া গিরা। ইশালপাগয় সবসময় চারহান কুংহান। বাবকে তাই নি কাদিয়া প্রেম করলেতে মিয়াও এলাহানর ভিতরে কাদে কাদে দিয়া পারি তার সাধনা। ইশালপাগর সাধনাহান অইলতাই মি কাদে পারানি, মি কাদতে গেলেগা তুমি মোর লগে কাদে পারানি। এ নয়ন জলে মালঠেপেগরে দদি তাঙাই পে। নিতাই বৈষ্ণব ওই খম্পাম ভাবে থায়া মাত্রহান চালাক করে মোরে বৈষ্ণবরাং করে দেইগা। এ নাই সমস্ত সংকীর্তনহানর ভজনহান নাই। এবে জ্ঞানর কোনো ফাম নেই, বিচারর কোনো ফাম নেই, কিত্তার ফাম নেই। ইশালপা ডাকুলা বৈষ্ণব হাব্বির একমাত্র সাধনাহান অইলতাই নয়ন জলে গোবিন্দ সেবা। নয়ন জল যেবাকা পরের উপে অনাদিরাদি গোবিন্দ শ্রীকৃষ্ণ, আজি দ্বারকার কৃষ্ণ ভগবান শ্রীকৃষ্ণই দ্বারকার মাঝে তার প্রিয় ভক্ত সুদামার চরণহান আহির পানিল দদেছিল। ঔসাদে ভক্তর চরণ এতা ভগবান শ্রী গোবিন্দই ভক্তর আহির পানি ছাড়া, ভক্তর প্রেম ছাড়া, ভক্তর রাধাভাব ছাড়া গোবিন্দ মালঠেপগত আহে নারের। মোরে মালঠেপগত আনানিহান অইলেতে, মি কুম্বাকা কিতা বাসিয়া আসু কিয়া, বুলে ঠিকানা নেই মানুগো, এনআরসি ডাটাগো নেই মানুগো, মোর কা বুলিয়া ইমা বাবা লেপ নেই, মোর কা বুলিয়া কোনো ঠিকানাগো নেই। ত্রেতা যুগে মি অযোধ্যা দশরথর পুতক অইয়া আসিলু, উগো মোর ঠিকানাগো। দ্বাপর যুগে দৈবকী বসুদেবর কারাগারে মি আসিলু, উগো মোর ঠিকানাগো। নন্দ রাজাই খকরেসিল, উগো মোর ঠিকানাগো। কলিযুগে মি সন্ন্যাসীগো অইয়া নুকুল্লু হানতে কলিযুগেতে মোর কোনো ঠিকানা নেই। মোর ঠিকানাগো ইলতাই বৈষ্ণব চরণে যুগল রূপ, বৈষ্ণব হৃদয়ে যুগল রূপ। গিরিগিথানি নারে হবা নেই আতে মি ইশালপা অইলুগো। মোর জীবনে আর আকখন জনম অনা মনাসু। এ জাগা সে মোরে কৃপা করে দিবা, মি আহে মি জনমে ইশালপা অনা মনাউ। এ জনমে মি ইশালপা অনা লুহান মোর জীবনর ডাঙর দুঃখহান। কারণ এ মনুষ্য জনম এহান মি বারো পানা মনাউরি, অধীর রাজার সাদানে ইশালপা অনা মনাউরি। কুলচন্দ্রর সাদানে ইশালপা অনা মনাউরি। কিয়া কা বুললে, তানু যেবাকা প্রভুর নামে আলো কাত্তারা উপে, ফালু এরাত বইয়া পাক করুইতা, প্রভু কিয়া মোরে লেরিক তাম করিলেতা, নার সভা দিলুইস তে তানুর ডেকে এলা দিলুইস না। মি লেরিক তাম করেসু এহানরে মাতুরিতা, এ বিদ্যাহানে মোরে কিত্তাও না। যে আনন্দহান আমার ইশালপাই পেইতারা, সূত্রধারীগই যে আনন্দহান পেইরি, রাধা কৃষ্ণর লীলা কীর্তনহান করিয়া যে রাসধারীগই রাতিহান কাটিরি, রাসধারীগর জীবনহান কতিহান ধন্য। ইমা আকখান ভিক্ষা মাগিয়া তা এলাও দে নারলাং, কিত্তাও নারলাং মাহিতে। প্রভুর নাম এহান মনহান দিয়া হুনিয়া আইলো, রাস এহানর ভিতরে গড়াগড়ি এহান দে পারলেতে। এহানেই মানব জীবনর খৌরাংহান, আরতা কিত্তাও না। এরে খৌরাং এহানি সৃষ্টি করানিকা বুলিয়া খম্পাম ফামে মৃতা বৈষ্ণব এগো অনুমতি লইয়া বহেরতা। কালিকার নাম এহানাত 12 দিনকার দিন এহানাত দ্বাদশ তিলক ধারণ করতইগো। বয়সান্ত বৈষ্ণব গিরিগিথানি, মোরে কাছাড়েদে মরার ঘরে লেরিক দিলে মি মাটি নাউলো, বার্তন নাউলো। মরার ঘরে লেরিক দিলে সরকারও দে বুলতারাহান। মিতে সরকারও অনো লেরিক উলা অনাগো। তাই বুলিয়া সরকারও অনো আর মি না না বুলুম। ঔহানও সমাজর বিধান আহান আছে। কাছাড়ে লেরিক দিলেই সরকারও দে বুলতারা। এগোতে মোরে বার্তন দিলে মি সরকারও নাপারুম। কিয়া কা বুললে মি বৃন্দাবনর ঔহানে গেছুগা মানুগো, রাধা কৃষ্ণর যুগল সেবাত আসু মানু এগো, স্বর্গর টেঙারা তা হাবি কানা আনি পাউরি। কিয়া কা বুললে মোর পথগোতে আটিয়া যাউরিগা। বিপিন পন্থে চলে রায় বিনোদিনী। এরাতে বাঁশি বাজা বাজা কৃষ্ণ যারগা পে, উড়ে চাতা উল্টে উল্টে চেয়া যারগা বুলে ইশালপা এরাহান দের। এমাটি হবাই আইহা যারগা পথেগো, ভীমও মরের, শকুনিও মরের, রামও মরের, মরতে, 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 মরতে গিয়া কুকুরগই যুধিষ্ঠিরে কাইতারা। এতা হাবি বাসানির সময় নেই। এতা হাবি বাসাইতে মোর রাধারানীর ভজনহানও মাঙ পড়তে পারে বুলে। মোরে বার্তন না করে দিও গিরি গিথানি। কিয়া কা বুললে মোরেতে রাধারানীর য়ারি দেই বুলে মি আসু। কারণ মোর ভজনহান ইলতাই রাধা কৃষ্ণের যুগল সেবা ছাড়া আমার কোনো সেবার প্রয়োজন নাই। তাই বুলিয়া সমাজে নীতি আহান করেসি বার আমি নানা বুলি। তাই লমকরানির মধ্যে জিজ্ঞা গিরি গিথানি। আমার লেরিকে তাতে অকরে বেললে বিয়ান হইতাঙাই, হার না পিতাঙাই। কারণ মিতে হারপানি বার হার না পাউরি কারণ ডর পাউরিতা মানু হিনপেইতাই। কারণ আমারে আর অকলে কালি বিয়ান হইলে, লবিতে সূর্যগো নুকুল দিপে, নিশিকেরে পুয়াইলে বুলিয়া রাধিয়ার ভজন ওরা রাখিতা নাই। ব্রজগোপী তাই মনে করতারা আরে এলাক খারাপ বিয়ান হইলাম বুলিয়া। সূর্যদেব ওই রাতি আর হিপাসে ওরে মাততারাতা, নিশিকেনে পুয়াইলে, পাপগৃহে যাব না। সূর্যগো 12টা না বাজের। তাতে মানু 10টাত্ত 11টা, 12টা, 1টা, 2টা, 3টা, 4টা, 5টা পেয়া 7 ঘন্টাতে তোরে বাঁচিল নাই। ব্রজগোপীয়ে মাততারা হান, এলাক খানেই 7 মিনিট আছে গো, তি 7 মিনিটেতে কিতার কাইলে তা? আমার তাতে হবে হে আমি নাসিক বুলতে, নিশিকেনে পুয়াইলে। ওয়ালা সূর্যদেব ওই মাতের হান, এতার ভজনে আনার মি না হমেই। এতার ভজনে আনার হমেইলে 12টা ওয়ানরে 1টা বুলতাই, 1টা ওয়ানরে 10টা বুলতাই। অতএব গীতাহানর মাঝে প্রভুয়ে মাতল আর সিংহয়, হাবিরাংত সিংহয়া থাইও, কিন্তু বৈষ্ণবরাংত খানি দূরে ইও। কিয়া কা বুললে বৈষ্ণবে আনে, তাই দিনহানরে রাতিহান বুলতারাতা। রাতিহানরে দিনহান বুলতারাতা বৈষ্ণব। কারণ ইশালপা ডাকুলাতা আমার বৈষ্ণবর লাইনে গত আসি এতা, এতার গিরি গিথানি, এতার গৃহিণী আমার ইমাগাছিতা কতিহান হিনপাসি বানতে, ফেশন দইতারা তাই হারপাসি নাই। আমার অধীন যাইতে লাহান যে বেলা যে গেলগাতা নাই, পরোয়াজি পুতর ফেশন সহ দইতারা তার অবস্থাহান কিহান। সংসারহান সম্বন্ধে হার না পিয়া, ঘরাঘরি যে নাচে দিয়া। সানে যে বেলা যে গেলা, আকুরি। এখন ঘরর মানু বারো, গালিলেও বিপদ বুলিয়া যে তা কাকালি বাগতারাও তা। উতাই একমাত্র হারপাসি। কারণ ইশালপাগই সানের উপে, ডাকুলাগই সানের উপে, কুঙগই দইতই ইবার হার না পিয়া সানেরগো। ওয়ালা আমিও নামে হেরাত বহে পড়লেগা, কয়টা বাজের ওয়ান হার না পিয়ারগো। ওয়ালা প্রভুয়ে গীতাত মাতে এতা, অর্জুন, অর্জুন, সিংহয়া থাইস। মি দেউরি য়ারি এতাত বারো হাবিজাবি অপরবেগা। কিয়া বুললে গীতার য়ারি এতা হাবিজাবি নানারকা। জিঙানির পরে রাজা পালইতারাইগো। এবারে ভীমে বারো রই দুর্গাই মহাদেবে বুটেও বাসি। বুটেও বাসি আনতে বুটে তাতে মহাদেবর তা নিয়াম। দুর্গার তাতে ইমে লক্ষ্মী সরস্বতী এতে এ বুটেও বাসি। মহাদেবে বুটে বাসাতে তার জনসংখ্যা বাড়তে কার্তিকে গণেশে আসি নান্দি বিন্দি সহ যত শ্মশানধারী তা হাব্বি মহাদেবর বুটার। তে মহাদেবে বুটার হইল হানতে, মহাদেব তে প্রভুর নামে পাগল আছে হানতে, নারদই মাতের হাত, এ সংসারর মানু, বুট না মইল হার কইব মহাদেব। কিয়া কা বুললে, রাস্তানো করে দিলে বিয়ান হইয়া তার বুটহানও না তৈব। আরে, আগেকার দিনে দুর্গা ঘরে গিয়া হিকিলা। দুর্গারে গিয়া হিকিলা গানতে। দুর্গাই মারে মাতিরি আর এগো যদি বুটে জিঙে, উতাইরে দেখো বেয়াপার ঘরে না জিগা বুললে না জিতইগা নাই, হায়। উতাইরে তেরে মুঙর কামে এরা বেয়াপার ঘরর খুত্তল না পেইলেতে। এগো তো নিজেও খেতি না করের। হুতা খোয়া কুড়া মাহি পুল করের। তি বেয়াপার ঘরে বছরে দিখুরু মানু তালো চলের গো। তার তাতে গাঞ্জা পেন আর তার চারু লোক মানু তার তা জুগাড় করতে হই পারবো। এগো যদি দেশর প্রধানমন্ত্রী গো হন, উতারে আস্তা দেশ উয়া নাহিয়া মরতাই। মহা চিন্তা আর পড়লামকে দুর্গাই মারে নারদে মাতের হাত। সংসারহান চালানি দায়িত্বহান দুর্গার হান। চাকরি না পেলেও দুর্গা মানস। মুনিসভা না পেলেও দুর্গা মানস। আজি পেয়া মহাদেব মানস করে কোনো আগ্রহ নেই। আজি পেয়া চাকরি না পাসে আগে কৃষ্ণ মানস না করতারা। কারণ দুর্গা ইমাগরাং কাঞ্চি এতা হাবি বেলতারাগো। যদি তো মানস করিয়া নাপা বেলতারা, উতারে বাহা পুতকর উহার নাঙ অইতে পারে, ইমা, মোরে নাতলে মাইতে আমার মুনিশৌগর পুলিশর চাকরিহান। হায়, দুর্গা পূজাহান। আজি পেয়া কোনো আগো দুর্গা পূজা পুলিশর চাকরি না পেয়া বহাকুরা নেই। কিন্তু আমার দেখি মাগানা মানু এতাই পারো। দিনহান কোনো দাবি আহানও নিবে অদিন ওঝারে বার্তনা দিলে। প্রাণনাথ বুলে, উপে মোর পুতকর কাম আহান করে দে বুলে নৌ মাতে। কুলচন্দ্র না মাতে, আগেও না মাতে। আরে মহাদেব বাবা উসাদে গো হানতে, আজি পেয়া মহাদেব বাবা, তোরে পূজাহান বইতো পুলিশর চাকরিহান দে বুলে কুরা নেই হানতে দুর্গা ইমাই রাস্তা দায়িত্ব তা আমি নেসেগা। মহাদেব বাবাই যদি মন্ত্রী গো তাই বেড়া লাগতে বুলে নারদই মাতের হান। এই ভোটের মধ্যে মহাদেব হারতে হবে। নারদে গিয়া মহাদেবরে মাতেরগা হান কিয়া দুর্গারে গিয়া মাতেরগা হান সিংহস। কালিত্ত তে ভোটহান আরম্ভ অইতে নাই হাই। মহাদেবরে গিয়া মাতিসগা ভোটহান তি জিংলে মি মরৌরি। কারণ বাতরা যে কুড়িগো নেইলে ঘরর মানুর অবস্থা আর হারপা হারপি। থাইতে বাকুড়ি চলের তা। কিতার কা চাডি লইল? কিতার কা গুরু না বাতলে হান জিংতা ইয়া থাইতে। উঠারা রান নুকুলে হারপা হারপি দিচারা বাতরা তেই দিনু হান। দুর্গার মহিমা কি? মহাদেব বাবা যেপেইত বাতগি পার হানতে চিন্তা করের তা হাই হানে। আমার গিথানকে নেইলেতে কার্তিকে কয়দিন মোরে রাজিয়া দিতইগ। বুলাতে দুর্গাই ভাগত নারদর য়ারি হুনিয়া মহাদেবরাং গিয়া মাতেরগা হান। কালিত্ত তে তোর মোর দেহা নাই তৈ কিয়া? জনমে আর মি গিয়া মানুরাং দেহা কররিয়া তি করর না গই। আজি পেয়া মে বাগানর মহাদেব গৌ লফুকগত। পাথারকান্দির মহাদেব গৌ সরানাত। তিনাকালর মহাদেব গৌ পুলানাত। আজি পেয়া উঠানাত হমাইতারা তাতে মরে নাই, হায়। আঙকর তাই দিনু আর ভোটে হারাসে ওরে কোনো ওই আখরই তাই গো। উতাই আমি গাঙেদে না গেলু বুলহান। ও বাবা, বিয়া পার করে তি না গেলে হাতে নাই তুই নাই। কারণ রিজার্ভেশন টিকিট করতারা পেতে, মহাদেব রিজার্ভেশন নেই গো, কারণ বাংকারে কাইয়া জাহের গো নাই বলে গজে থইতারা। আজি পেয়া মহাদেব রিজার্ভেশন আর না পাসে। কার্তিকর নিয়ম সেবন, কার্তিকর আশ্বিনর পূজাতেও রিজার্ভেশন নেই। এরে হাদিয়া রাইতে রিজার্ভেশন নেই, কিয়া কা বুলে? তলর সিটু তা হাবি বুকিং। গজর রিজার্ভেশন নেই, আর ফরদের উহান মহাদেবরা। উতারে মাতাতে বাংকার। বেগ থইতারা অপে চড়িয়া কোনো মতে হারে, কারণ জিতই উহানর গ্যারান্টি নেই গো হানতে। সালসি উহান দেই আকতা বেরে কুরাং জারে, হাতা হুতে বাগানর। মিয়াওয়া হিংনে বুলে রাতে ও রিজার্ভেশন করে লাভ হইতে। ওরা মহাদেব রিজার্ভেশন নেই। মহাদেব বাবা ওদিন উহান, দুর্গা ইমারে মাতের হান। চালাক করো হে। আজি যদি ভোটে আর মি জিংলেতে সংসারহান পানি গইতে বুলে নান্দি বিন্দি হাবিরে ডাইয়া মাতের হান। দুর্গা ইমারে কালি হাবিয়ে ভোট দেনা। তার ভোটহানও দুর্গা ইমা দিয়া। রিটার্নিং অফিসার গই ঘোষণা করার উপে মহাদেবের পক্ষে 0 ভোট। দুর্গার পক্ষে হাবি ভোট। ওয়াতে কিসাইয়া ওয়া ও এলা ওয়ান বারো এখনো রাস্তার এতাই মুখস্থ কলাতা। শূন্য হইলাম বৃন্দাবনে, গোপী আমার কর্মদোষে। মহাদেব বাবা এলা। কৃষ্ণদেবে কাবেলা দিয়া গেল খাপে, মহাদেব বাবাই মাতের তা। শূন্য হইলু না এ ভোটহানা, বুলাতে গজে গোপী মাতলা। তি শূন্য না এতে কোন দাইতা? আমি নিঙলে নাচে রাসুয়ার পলইল আমার মানু। শূন্য না এতে কিতাইতে? রাখবালা না তো নাচ গানে। নিঙল বিয়ে বইয়ে রাতি জুতেছি রাস্তা তাইয়া, মরৌ পলইয়া আন দেই বুলি আহার মানু গো। যেবে জারগা বইতে শূন্য না এতে কিতাইতে? অতএব তোরও ভাবান আমি থদিয়ার বুলিয়া, ব্রজে গোপী দিলা হান, শূন্য হইলাম বৃন্দাবনে, গোপী আমার কর্মদোষে। বৈষ্ণবগিরি গিথানি। অতএব আজিকার মিতা বৈষ্ণব এগর নামে না, যে পুলদেশী আমার অজাগিরকরে দেহিয়া নিয়াম হারৌ অইল, কুলচন্দ্র মোর খুলা বেয়ক। হাবিরে ভক্তি কাত করুরি, সমিয়ানো খানি দিলেন পাউরি। হাবিরে ভক্তি কাত করি অজা খানি রেডি হন। আমার পরবর্তী নামে আর লমইতে গিয়া হানা। আমার অজাগিরকে গাঙর পালা হাল লম করতই। কালিকার নামে হানা যাহাতে আজিকার মিতা বৈষ্ণব এগো খম্পাম ভামে থাইয়া। উপেত্ত যেবাকা আইতই, ইশালপাগ যেবাকা নবী মঞ্জুরি গো হংকরানিকা জিতইগা বৈষ্ণবগিরি গিথানি, এখানে একখানি উদ্দা মাতে দি। আমি ছয় গোসাই, ছয় গোসাই বুলিয়ার, আসলে ছয় গোসাই নাগই, অষ্ট গোসাই। রূপ সনাতন ভট্ট, রঘুনাথ দাস, গোপাল ভট্ট, চৈতন্য কৃষ্ণদাস কবিরাজ গোস্বামী, লোকনাথ গোস্বামীরে ল ছয়গ গোসাই। উতার মাঝে লোকনাথ গোস্বামী গো বিশাখা সখীর পারাঙানাত থারগো। আজিকার মিতা বৈষ্ণব এগো বিষ্ণুপ্রিয়া মণিপুরী গো। তার পারেংহান অইলতাই বিশাখা সখীর পারেংহান। কারণ এরে সখী এতা হাব্বি বয়সী এতা ললিতা, বিশাখা, তুঙ্গবিদ্যা, ইন্দুরেখা, রঙ্গদেবী, সুদেবিকা। এ সখী এতাই অষ্টগোসাই অইয়া না আইতাইগ। এরে অষ্টগোসাই এতার ভিতরে প্রেম সেবাহান পারার কা বুলিয়া মৃতা বৈষ্ণবে আইতই পে ইশালপা গিরকে গই। হৌরে গৌরলীলাহান যেহান গাছে, কৃষ্ণলীলাহান যেহান গাছে, এহানলো ব্রজগোপীর লীলার ভাবে থাইয়া নবীন মঞ্জুরি আগ হংকরতে গেলেগা মঞ্জুরিগরাং কাত করে দেনা লাগের। কারণ মঞ্জুরিগরে কামর দায়িত্ব দিততাই শ্রীরূপ মঞ্জুরি। শ্রীরূপ মঞ্জুরিগ কুংগ? সনাতন গোস্বামী, রূপ গোস্বামী। এরে সমস্ত মঞ্জুরি এতার মালিকগ অইলতাই রূপ গোস্বামী। কারণ রূপ গোস্বামী উবাকা এরে মঞ্জুরি এগরে চেইতইহান চেয়া হদিয়া, তোর বংশ হাতে কিহান তা? আমুগলকে কুংগাঙে জরম অতা? বাগানরে জরম অসত। উতাইলেতে আরাক আগ যেগর নবদ্বীপে জরম অসে, কলকাতাত জরম অসে। মিতাতে কিতা হুদা আগগে হেগা অথার? এলাহানাত গিয়া রাস্তাত মিতাই অপিতে বাগানরগ মরেসেগ জিতইগা, পাথারকান্দিরগ জিতইগা। উতার মাঝে বিসারিয়া চেইতইতা, এগর এনআরসি ডাটাগ কিগ? যেসাদে ডাইস কোডগ বুলতারা, যে কোনো পিন কোড আগ দিলে পৈলাকার উগলো লেহা লেহা নিকালতারা উসাদে। আজি শ্রীরূপ মঞ্জুরিয়ে নিকালতইতা, এগ বিষ্ণুপ্রিয়া মণিপুরীগ। বিষ্ণুপ্রিয়া মণিপুরীর ফালুহান অইলতাই বিশাখা সখীর ফালুহান। ঔরে বিশাখা সখীর ফালুহান দিল করি, ইশালপাগই গিয়াগ মঞ্জুরিগলো গিয়া নবীন মঞ্জুরি আগ হংকরতই, কারণ জিংতা অয়া থাইতে নামহান না লইতেও পারে নাই। উহানলো নুয়া মঞ্জুরি আগ নাতলেতে যুগল সেবা হমিতে গেলেতে মঞ্জুরিগ ছাড়া হমানার তিগা নাই। পঞ্চভৌতিক দেহাগলতে হমানার ওরা থকইয়া। এরে মঞ্জুরি আগলো জিতইগা উপেত ইশালপাগই কতি দায়িত্বলো নিয়া সেবাহান দিয়া দিয়া হদিয়া যুগল সেবা দিতই উপেত। আজিকার মৃতা বৈষ্ণব এগই আজিকার নাম এহান স্বয়ং হুনেরগ। আমি না দেহিয়ার কিন্তু তা হুনের। আমুগলকের গোত্রগ অইলতাই কাশ্যপ গোত্র। ভরদ্বাজ, ভরদ্বাজ, ভরদ্বাজ থাই। আমুগলকের গোত্রগ অইলতাই ভরদ্বাজ গোত্র। গিরিগিথানি খেলান থইবাং। আমার প্রত্যেক মানুর গোত্র তার লগে কৃষ্ণর সম্পর্ক। আমার বিষ্ণুপ্রিয়া মণিপুরীর প্রত্যেক গোত্রগ মি দিন আহান ব্যাখ্যা করতৌ। ভরদ্বাজ গোত্রীয়গ অইলতাই দ্রোণাচার্যর বংশ। এতা বামুনর গোত্র, এতা শাণ্ডিল্য বারো ভরদ্বাজ এতা প্রায় বামুনর গোত্র নিয়াম থারতা। এরে গোত্রগলো বিষ্ণুপ্রিয়া মণিপুরী সমাজে আহেসেগই, আজিকার ইশালপাগই অষ্টগোসাইল এলাতা দিয়া হদিয়া শ্রীরূপ মঞ্জুরিরাং কাত করিয়া চামর সেবা করানির মাধ্যমে তারে সেবায় নিযুক্ত করতইগা। কিন্তু ওরা তা জ্ঞানারেরগা, যদি আজিকার বৈষ্ণবে তাই আশীর্বাদ না করিয়ার তা উহান পেয়া কালি ফৌ নারেরগা। কারণ আজিকার বৈষ্ণবে তারাং তা ভিক্ষা মাগেরহান। মি জিংতা অয়া থাইতে কুনগর লগে নারগ ডাঙর করিয়া টটরতে পারে। জিংতা অয়া থাইতে লেইরার দাবনে, বিভিন্ন দাবনে, শৌ জিপুত সেন্টাইতে মি নিত্য সেবাহান না করতে পারে। সমাজর ভিতরে মি থাইয়া, যেতা পারিলু তালো আসুগ থকইয়া। আজিকার দিনে জেঠা জেঠি গাঙর মানু বৈষ্ণব হাব্বিরে তার চরণ ধুলি লইয়া মাগেরহান, তুমি মোরে আশীর্বাদ করে দে, মি যাহাতে কালি কর্মহানার মাঝে হমিয়া রাধা কৃষ্ণর যুগল সেবা পেইঙ্গা বুলিয়া। অতএব আজিকার মৃতা বৈষ্ণব এগ, ও যায়নি, তাক আন দেবে না কইতে। আজিকার মৃতা বৈষ্ণব এগরে হাব্বিয়ানে বারো মহাপ্রভুর নিঙে আরাকরুম হরিধ্বনি করানিকা ভক্তিকা দিতাই গো প্রেমানন্দে। হরি বল, হরি বল। খালি দিল থাক। ওজা। ওই বাহ।